บ่าเปิ้งแหง เออ มันซ้ำมาต๋ายเนี่ยแซบ เป๋นกำกึ๊ด สุดท้ายมาแม่มันเลย กำไทยเฮาว่าตรอมใจ๋ต๋าย คนเมืองเฮาว่าอกแตกต๋าย ต๋ายแล้วไปผูกพันกับลูกกับเต้า แม่มันเลยไปเกิดเป๋นกบ เฝ้าลูกมันหั้น ถ้าได้ยินเสียงลูกตั๋วเก่าฮ่ำหาคันนานะ กว่ากว่า แม่มันก็สอนลูกมันละ เลิก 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 บอกหื้อลูกมันเลิกเหีย คิงเขาจะไปผิดจะไปเถียงกั๋น ตี้เขาได้มาอยู่ก๋างต้งก๋างนาอี้ก็ย้อนหยัง ย้อนกับต้งกับนาเนี่ย นั่นฟังหยังอะ ว่ากว่า อันนี้ก็เลิก เลิก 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 ผัวมันต๋ายแล้ว ไปเกิดอยู่ตวยเมียมันปู๊น ไปเกิดเป๋นเขียดไว้ ไปเกิดเป๋นเขียด ได้ยินเสียงเมียมันสอนลูกมันอะ เลิก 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 ผัวมันก็สอนเมียมันแหม เงียบ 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 เงียบเหียสู สอนได้ก็สอน สอนบ่ได้ก็บ่ถ้าสอนน่ะ ตี้เฮามาได้มาตกระกำลำบากก็ย้อนอย่างเนี้ยนี่ นี่แหละโยม เพราะนั้นดวงจิตดวงสุดท้าย แป๋งใจ๋หื้อมันตั้ง แป๋งใจ๋หื้อมันดี อย่าไปกึ๊ดอาฆาตพยาบาท ข่มเหงเต็งเต็กใผ ญาติโยมทุกคนทุกท่าน บ่ถ้าไปกึ๊ดด่ากึ๊ดว่าฮ้ายใส่โต้ษ คนใดคนนึ่ง ทำตั๋วเฮา เปิ้นกิ๋นเฮากิ๋น เปิ้นตานเฮาตาน มีงานเฮาทำ มีกรรมเฮาสร้าง ชีวิตของเฮานี้ โลกนี้ทั้งใบบ่ใจ้ของเฮา ทั้งหมดทุกอย่าง อันนั้นกูก็จะเอา อันนี้กูก็จะเอา อันนี้กูต้องเป๋นเจ้าของมัน อันนั้นมันจะต้องเป๋นของของกู แล้วจาตินี้ตึงจาติเฮาจะไปเซาะหาความสุขตี้ไหน ป้อแม่ศรัทธาตังหลาย เพราะนั้น เนี่ย อาตมาก็โดนเล่าขวัญ เฮาก็ตึมสน จ้างมันเต๊อะ ใผว่าดีว่าฮ้ายว่าร้ายว่าเสีย จ้างมันเต๊อะ เออ ตี้ว่าอาตมา 20,000 30,000 อย่างหมู่นั้นนะ อัน เฮามี เฮาก็เตสน์ของเฮาไป เฮาเป๋นอย่างใดเฮาก็ว่าของเฮาไปต๋ามฐาน ต๋ามโอกาส ความฮู้มีเต้าใดก็ว่าไปเต้าอั้น นะ ญาติโยมตังหลาย บ่เกยมีใผใส่ 20,000 30,000 ก็อาตมามาหันป้อแม่ศรัทธาตังหลาย บ่ลุกบ่หนีไปไหน อาตมาก็ม่วนใจ๋ละต้าน เต๋มไปหมด แล้วเฮาก็เตสน์มาตั้งเมื่อแต่เจ๊า เฮาก็มาเป๋นกำกึ๊ดอยู่นะ แล้วเก้าอี้สามตั๋วเนี่ย เอาไว้หื้อใผนั่น เอ๊ะ แปลกเหมือนกั๋นเน่อเนาะ ซ้ำในป่าจ๊าป่าเหี่ยว เหลือหั้นตวง เหลือนี่สาม ใผตึมกำนะเฮาเฮ้ย ใผตึมจิมไก่ เออ แสดงว่าบ่ใจ้ละ ถ้าจะนั้นนะ ญาติโยมเนี่ย หันอี่ป้ออี่แม่เขาลุกบ่หนีไปไหน อาตมาก็ม่วนอกม่วนใจ๋ กั๋นน้ำกั๋นธรรมโยมต้องไปกึ๊ด วันนี้มาจ้วยต้านหลวงป้อพระครูรองเจ้าคณะอำเภออาตมา เพราะว่าหลวงป้อเปิ้นไปตางปู๊นบ่อย ไปตางอำเภอแม่อายบ่อย แล้วก็หลวงป้อก็ว่า เออ ลองเอาโอฬารมาเตสน์ลอ เผื่อว่าตางศรัทธาญาติโยมตางอำเภอแม่สวยเปิ้นจะได้ฟังพ่อง พินิจพิจารณาเอาเต๊อะโยมตังหลาย ต้องไปกึ๊ดมันนัก หันอี่ป้ออี่แม่มันลุกหนีไปไหนก็ม่วนใจ๋ ไปเตสน์ตะคืน ตะคืนนี้ไปอำเภอแม่แตง งานศพตุ๊เจ้า ต้านพระครูสมศักดิ์ ต้านพระครูสมศักดิ์ วัดป่าไผ่แม่แตง เปิ้นต๋าย แล้วเปิ้นอันนิมนต์อาตมาไปเตสน์ตะคืน เปิ้นจะนั่งอย่างอี้นะโยม เปิ้นจะนั่งเป๋นระเบียบเรียบร้อยอย่างอี้ ก็เฮาเตสน์ไปสักกำนึ่ง ใจ้ฟัง ก๋ายหน้าธรรมาสน์นะ ปึ้นบั่น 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 ลุกมาฮอมกั๋นธรรม เปิ้นจะนั่งเป๋นระเบียบเรียบร้อยอย่างอี้นะ มึงฮอมกูฮอม บึ้นบั่นบึ้นบั่น อันนี้เตสน์ไปดีเหมือนนิ่มผิวอยู่เลยอะ โยมจ๋า เห็นใจ๋หน่อยนะ เห็นใจ๋หลวงพี่ หลวงพี่ตี้จื้อโอฬาร นั้นยังคิดถึงโยมนี้ โยมไม่ปราณีหลวงพี่หรือไร โยมเอ๋ย อัน เปล่า เปล่า อันปุ้นเฮามั่นใจ๋ ปากต้นบ่นะ อันปุ้นเฮามั่นใจ๋ แล้วอย่างนี้มันแน่จริง เพะ นี่ โยมเอ๋ย อย่านิ่งอยู่เลย เข้ามาใกล้ๆ โยมอยากถวายปัจจัย โยมจะถวายกี่ใบก็ต๋ามใจ๋เลย หลวงพี่นั่งรถมานาน นั้นยังคิดถึงโยมชัด อี้ก่า สาธุป้อ ตะกี้ป้อนั่งนี่ก่า อ๋อ ป้อย่ำจวนป้อนันมาตวย อย่าทรมานด้วยการเฉยเมย ลุกมาเถอะโยมที่รัก อย่าช้านักสิสามเชย โยมเอ๋ยเห็นใจ๋หน่อยสิ อันโยม โยมอาตมาหัน ห้ามเอาน้ำลายหูด โอ้ กาว เอาหันเลียมาตั้งปุ้น โอเล่น โอเล่น โอเล่นบ่ดา โยมจ๋า เห็นใจ๋หน่อยนะ มาเทศน์วันนี้ ใครมีแบงก์เก่าสักใบ ถ้าโยมว่ามันไม่ดี ถวายดูสิ หลวงพี่ต้องการ อันนี้เอามาแหล่ เอามาฮ้องหื้อฟังบ่ดาโยม อาตมาก็อู้เล่น ถ้าแม่เขาปักแต๊ก็โอเค นี่ วันนี้ได้ตึงเสียงหัวเราะ ได้ตึงน้ำธรรมกำสอน อาตมาก็บ่ใจ้คนมีความฮู้หยัง ลูกปู่แก้วปู่ตานี่แหละ เข้ามาบวชสร้างผนวชภาวนา อย่างน้อยก็มีโอกาส มีครูบาอาจ๋ารย์ดีตี้เปิ้นได้พร่ำได้สอนเอาไว้ บุญผ้าเหลืองนะ บุญอะหยังบ่ฮู้ ได้จาติแล้วได้ทำบุญหยังไว้บ่ฮู้ ป้อแม่ก็ แม่ต๋ายละแต่เมื่ออาตมาอายุ 10 ขวบ ป้อก็ละอี่แม่ไปตั้งแต่อาตมาบ่ได้ อายุได้ 6 เดือน หนีไปอยู่ตี้อื่น ก่ำลังมาหันหน้าป้อเมื่ออาตมาเป๊กเป๋นตุ๊เจ้าอายุ 20 นี่บ่ดาย แม่แต๊ต๋ายเมื่ออาตมาอายุ 10 ขวบ แม่ต๋ายอายุ 20 แม่นละ แม่แต่งงาน แม่ต๋ายอายุ 25 แม่แต่งงานอายุ 15 ได้หันหน้าแม่เหียแวบเดียว ไปขี้เต้าไอ้แซ็บ แม่ต๋ายตี้อำเภอแม่ริม เปิ้นเอาศพมา ญาติโยมป้อแม่ทุกคนทุกท่าน บ่เกยมีโมเมนต์อย่างตี้เขาว่า วัน 12 สิงหา เปิ้นจัดงานวันแม่ เปิ้นเอาแม่ไปกราบตี้โรงเรียน อาตมาต้องกราบอุ๊ยแตน ถ้าอุ๊ยไปบ่ได้ เจ็บแข้งเจ็บขา ต้องมากราบครูแตน เอาครูเป๋นแม่แตน วันนั้นอาตมาอยู่ตี้วัด เป๋นวัน 12 สิงหา ป้อแม่ หลังวัดอาตมามีโรงเรียนอนุบาลอยู่ ป้อแม่เปิ้นกำแขนลูกไปงานวันแม่ตี้โรงเรียนก๋ายหน้า เอ๊ะ อาตมาเกิดมาจาตินี้อย่างอื่นมีหมด แต่ขาดโมเมนต์นี้คือ มีแม่เกยกำแขนไปโฮงเฮียนกับเปิ้นสักเตื้อ รถถีบก็ยังบ่มีปัญญา อาตมาบวชมานี่บ่เกยขี่รถถีบเลยนะ ตั้งแต่เป๋นละอ่อนมา เพราะมันบ่มีรถถีบหื้อขับ เปิ้นนี่เปิ้นมีรถเดือน เปิ้นมีรถซื้อ ป้อแม่เปิ้นซื้อรถหื้อลูกเปิ้นขับไปโฮงเฮียน อาตมาต้องเตียวไปเตียวปิ๊กปิ๊กมา ลุกโฮงเฮียนมามืดมาค่ำ ป้าปี้ของแม่ก็บุบหัวเฮา เฆี่ยนหัวเฮาแหม หน้าบุญหยังบ่ฮู้ได้มาใส่ผ้าเหลือง วันนั้นเปิ้นกำแขนลูกไปโฮงเฮียน อาตมาก็มาง่อม เลยเอาปากกามัน ปากกาเหียด้าม กระดาษเหียเบิ้ง เลยเอามานั่งเขียน ได้เพลง ใค่ฮ้องอยู่ แต่อาตมาก็บ่กล้าฮ้อง กั๋วว่าครูบาอาจ๋ารย์เปิ้นจะเป๋นหยังเนาะ ก็บ่ไปฮ้องไหนกำเตื้อนะ ก็จะเอามาฮ้องโยมตังหลายฟังธรรมะนี่นะ มันก็เหมือนกับยามาอย่างเป๋นแร่เป๋นอย่างหมู่เนี่ย มันก็เหมือนกับยาฝิ่น ถามว่าผิดก็ผิด แต่มันเหมือนกับยาฝิ่น ยาฝิ่นนี่ถ้าเอามาสกัดเป๋นมอร์ฟีน เป๋นยาแก้ปวด เจ็บต๊องกิ๋นยาฝิ่น แก้เจ็บต๊องได้ กัญชา ถ้าเอามาก๊ามาขาย เป๋นคุก เป๋นตาราง แต่ถ้าเอามากิ๋นเพื่อบำบัด อันนั้นเป๋นยุกเป๋นยา เพราะนั้นโยมตังหลายฟังธรรมะก็เหมือนกั๋น เฮาจะไปหลับหูหลับต๋า ฟังธรรมะอย่างแต่ก่อนนี่มันก็เป๋นไปบ่ได้ มันต้องเข้าต๋ามยุคต๋ามสมัย ตุ๊ลุงมีหั้นคน อันเตสน์ธรรมแล้วก็หลับต๋านี่ ญาติโยมตังหลาย ของในโลกนี้ อะหยังก็บ่ใจ้ของเฮา เป๋นเงินเป๋นคำก็บ่ใจ้ของเฮา บ้านจองห้องหอก็บ่ใจ้ของเฮา เตสน์เสร็จมืนต๋าปุ๊บ ถุงย่ามหาย เซาะหาถุงย่าม ใผเอาถุงย่ามตุ๊ลุงไป ก็ตุ๊ลุงว่าอะหยังก็บ่ใจ้ของเฮา นั่นน่ะ โยมตังหลาย นั่นก็ต้องไปต๋ามยุคต๋ามสมัย ก็เลยมาเขียนไว้อยู่บทนึ่ง เดี๋ยวจะฮ้องหื้อโยมตังหลายฟัง แล้วก็เดี๋ยวจะขอลวดขอลา ขอปิ๊กขอปอกก่อนเน่อ เออว่ะ จากบ้านอยู่กิ๋นท้องถิ่นกันดาร เหมือนคนที่ไร้แก่นสาร ต้องจากบ้านบวชมาเผยแผ่ แม่ตายหลายปี ชีวิตขัดสนจนแย่ ชีวิตเหมือนมีกรรมแท้ ต้องจากแม่อยู่แต่ลำพัง ลำบากจริงแท้เมื่อแม่มาตาย ครอบครัวระส่ำระสาย เหมือนต้นไม้ที่อยู่ไกลฝั่ง ทุกข์ใจเหลือเกิน มีพ่อช่วยเป็นพลัง ชีวิตเหมือนมีแรงหวัง ดังเคยสร้างชาติก่อนยังมี แม่จากลา เหมือนหมดแผ่นดินถิ่นหลวง โยมจ๋าเวลาเลยล่วง ยังมีญาติโยมใจดี บันทึกแผ่นเสียง เปรียบเหมือนลองเสี่ยงเซียมซี โยมจ๋าบุญฉันยังมี โปรดปราณีเถิดโยมที่รัก เป๋นหยังแม่เข้ามาเลย นักเทศน์ใจ๋ซื่อตี้จื้อโอฬาร มอบตั๋วเป๋นลูกเป๋นหลาน อย่ารำคาญเลยนะคุณโยม เสียงเฮานี่ วันหน้ามีปอยมีลามต้องก๋านพระเอกลิเกสักคนก็ติดต่อโอฬารเพชรแม่อายเลยเน่อ เอาละป้อแม่ตังหลาย หนตางก็ยาว คาวตางก็ไก๋ ลุกนี่ปิ๊กอำเภอแม่อายก็แหมหลาย ละแหมหลายสิบนะ เป๋นร้อยกว่ากิโลเหมือนกั๋น เดิ็กมาก็หนตางก็ชักจะเปลี่ยว เพราะว่าตังเพก็หนตางเส้นบ่อน้ำมันนี่ก็เปลี่ยวพอสมควร เนี่ย เมินๆ จะสวนรถกั๋นเหียกำนึ่ง โยมตังหลาย เพราะนั้น โยมได้หยังพ่องจากก๋านฟังธรรมผูกนี้กั๋นนี้ ก็หื้อโยมตังหลายพินิจพิจารณาเน่อ อันใดตี้มันเป๋นกำตลก ก็เฮาถือว่าเป๋นก๋านฟังแล้วต่ออายุของตั๋วเก่า อันใดตี้มันมีสาระประโยชน์ โยมก็บ่ต้องเอาไป อันใดตี้มันแม่นแต๊ อย่างตี้ตุ๊เจ้านั้นว่าแต๊ โยมเก็บเอาไว้เตือนจิตเตือนใจ๋ ขอจะไปเอาความโกรธความแค้นมาใส่ ถ้าเอาความโกรธความแค้นมาใส่ มันก็บ่เกิดผลประโยชน์อะหยังสักอย่าง โอกาสนี้ขอยกมือ 10 นิ้วกราบ ขอถวาย ความเคารพครูบาอาจ๋ารย์ผู้ได้เข้ามาประพฤติวัตรปฏิบัติธรรม ถ้าโอฬารได้ปากล้ำกำเหลือ เป๋นกำประมาทบ่สุภาพเปิงควรต่อครูบาอาจ๋ารย์พระสงฆ์องค์เณร ก็กั๋วว่าจะเป๋นวจีกรรม หากว่าขณะตี้เวลาเทศน์อยู่นั้นได้เตะตี๋นเตะมือ ผิดแบบเบ้ากองธรรม ก็กั๋วเป๋นกายกรรม ขณะตี้เทศน์ธรรมอยู่นั้น ปากอู้ตี้นี่ ตั๋วอยู่ตี้นี่ ใจ๋กึ๊ดหาลูกพระลูกเณร กึ๊ดหาวัดหาวา ก็กั๋วว่าจะเป๋นมโนกรรม เป๋นนิวรณ์ธรรมไปไปหน้า ฮับตับหนตางขึ้นสู่จั๊นฟ้าและเนรปาน ขอสุมาอาภัยกับครูบาอาจ๋ารย์ โดยมีหลวงพ่อท่านพระครูสุนทรศิลปาคม รองเจ้าคณะอำเภอแม่สวย พร้อมด้วยคณะพระภิกษุสงฆ์สามเณร อย่าได้ถือโต้ษโกรธแค้นสมุโอฬาร สุดท้ายนี้ขออำนวยอวยพรหื้อป้อแม่ศรัทธา ทายกทายิกาทุกคนทุกท่าน จงมีแต่ความสุขความเจริญในพระพุทธศาสนา คนใดเป๋นหนี้เป๋นสินก็ขอหื้อได้ป๊นหนี้ป๊นสิน ถูกหวยรวยเงิน คนใดตี้ร่ำรวยอยู่แล้วก็ขอหื้อร่ำรวยยิ่งๆ ขึ้นไป คนใดตี้ตุ๊กข์ก็ขอหื้อป๊นจากตุ๊กข์ ตี้มีสุขอยู่ก็ขอหื้อได้มีความสุขยิ่งๆ ขึ้นไป เป๋นข้าราชการทหารตำรวจผู้กองผู้หมวดทหารนายร้อย ขอหื้อได้เลื่อนยศเลื่อนตำแหน่งเป๋นเจ้าคนนายคน หากว่าเป๋นป้อก๊าแม่ก๊านายขาย ขอหื้อก๊าง่ายขายคล่องเหมือนเปิ้นล่องน้ำไหล กิ๋นบ่ไหวใจ๊บ่หมดทั้งในอนาคตและปัจจุบัน เป๋นนักเรียนนักศึกษาขอหื้อมีสติปัญญาเฉลียวฉลาด สอบได้เกรด 4 เกรดเอเหมือนกั๋นทุกคนทุกท่าน รับประทานแสดงพระสัทธรรมเทศนามาพอสมควรแก่กาลเวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้